না যাচ্ছা বাচালো হতে, না যাচ্ছা হতে ব্রাহ্মণো, কাম্যো না বাচালো হতে, কাম্যো না হতে ব্রাহ্মণো। এতেনা সচ্চভাজেনা সত্তি তে হোতু সব্বদা। এতেনা সচ্চভাজেনা সব্বদুক্খা সব্বভয়া সব্বরোগা সব্বান্তরায়া সব্ব উপদ্দবা বিনস্সন্তু। এতেনা সচ্চভাজেনা হোতু তে জয়মঙ্গলন্তি। তুবইয়ে পুণ্যার্থী, গৃহেতুকর মা, বাপ, আজু, নানুও, আরো যে দোনো পক্ষত্তুন আইয়ো। আচ্ছা, যাই হোক। তো এচ্ছে ত্রিহেতুকর শুভ জন্মদিন হইদেনে, এচ্ছে পুণ্য আয়োজন, সাদে হামে মিল্লে দে। তোমারও একত্তর অনা, ভান্তে দাগিরও এজানা, তে তার মা বাপ হিসেবে তারারও এক্কান প্রাপ্তি, 2 বছর গুরোবরে। ইবা ফইল্লার গুরো ন? ফার্স্ট এক্সপেরিয়েন্স সবসময় এক্সাইটেডে পরিপূর্ণ অয়, হয় দে রে, বেক্কুনর জীবনত। তে এই কারণে এচ্ছেরে যে গাথাগান হইলুম, এই গাথাগানর মধ্যে বুদ্ধর হইয়ে উপদেশ, সেই গাথাগান দি ধর্ম হতা হদুম যেন, সিয়ান হতে, সিয়ানরে যদি আমি বাংলায় যদি তার হতাগান কোনো কাছাকাছি কোনো শব্দ আনি, সিয়ান হতে, জন্ম হোক যথা তথা, কর্ম হোক ভালো। মানে উজু গরি বাংলায় যদি সিবার লই মিলাইবার চাই, তে সিয়ানর আক্ষরিক ট্রান্সলেশন আনতে জন্মর হারণে হনো জন অজল ন অয়, শ্রেষ্ঠ ন অয়, জন্মর হারণে হীনও ন অয়। হয় দে কাম্যো না বাচালো হতি, কাম্যো না হতি ব্রাহ্মণো। যার হর্ম লনি লই মানুষ শ্রেষ্ঠ অয়। আমি হয়তো বা এরকম রেফারেন্স বেদে সেদে দেখি, অনেকে আগন দে মুচির ফোয়া এলো প্রধানমন্ত্রী অইয়্যে ন, বাদাম বেইচ্চে এলাক, রেস্টুরেন্টত হাম গইজ্জে এলাক, আমেরিকার মধ্যে যারা এলাক আইছে কেন প্রধানমন্ত্রী এলাক। তো দেখা যায় দে আমার বাংলাদেশর মধ্যে এরকম অনেকে একদম তৃণমূল পর্যায়ত্তুন বিশাল মানবিক এমন এক্কান আদর্শ গঠন গইজ্জন, জীবনরে অনেক অজল জাগাত নেজিয়ন, কি লৌকিক স্তরে হ, আধ্যাত্মিক স্তরে হ। তে সেই কারণে বুদ্ধর এই হতাগান, ইবা হতে সর্বকালিক, সর্বকালিক বলতে বেক কালত হাদিবো দে, বানা বলে 2500 বছর আগে পুরনো সময়ত এই হতাগান হামত লাগকে, এক্কুন ন লাইবো তা নয়। সব সময় এই সত্য বাক্যগান হামত লাইবো। এই গুণ হতাগানর সত্য ক্রিয়ার ফলে তোমার বেক্কুনর মঙ্গল অক, এই কামনা গরিনে দিয়ান এক্কান ধর্ম হতা ফগদান গত্তুম যাঙ। তে ধর্ম হতার ফইল্লেন্দি মুই বুদ্ধ ধর্ম সংঘরে বন্দনা গজাঙর এবং সে ফরেদি আমার বেক্কুনর আধ্যাত্মিক ধর্মগুরু, উপাধ্যায় নির্বাণগত পূজ্য বনভান্তেরে বন্দনা গজাঙর। এচ্ছের এই অনুষ্ঠান অলাবত শোভানানু পূজনীয়, শ্রদ্ধেয় আনন্দ মহাথেরো ভান্তে দাগি এবং স্নেহশীল, পূজনীয় আর্যবোধি ভান্তে দাগি এবং শ্রদ্ধেয়, স্নেহশীল, বিশুদ্ধাচার মহাস্থবির ভান্তে দাগি, তিন তিনজন ভান্তে তোমার মধ্যে আগে, তিনজন মহাস্থবির, মুই এনে থেরো, উপাসকে মহাস্থবির হইবিল হই, তে তারার প্রতি সশ্রদ্ধ চিত্তে বন্দনা গজাঙর। তে বন্ধুবর তিস্যমিত্র ভান্তে, তে এনে বনবিহারর মধ্যে সেবা দান গরে, দাঁতর ডাক্তার হিসেবে, দীর্ঘ বছর ধরি তে সেবা দানর মধ্যে আগে, তার প্রতি মৈত্রী, নিরোগী, ব্রহ্মচর্য জীবনর মঙ্গল অক এবং তুমি তোমার ইয়ত যারা উপাসক উপাসিকা আগো এবং উপাসক, চিগন উপাসকর প্রতিও মৈত্রীময় সিদ্ধিকল বালাদি আশীর্বাদ জানাঙ। তে, ইয়ার মধ্যে তো আসলে রিজন আনতে, হারণ আনতে তার জন্মদিন, এবং তুমিও আগো যারা বয়স্ক বেয়ে বেনেইও, লাক পাবিও, বহুত দূরত্তুন এচ্ছে হলে যেবা গই, তে দেশনা দে ফরিবো, থারিয়ং, তে চিন্তা গরঙত্তে কি ব্যাপারে হতা হম, কারণ ধর্ম হতারও হতক্কানি রীতি সুদম নিয়ম কানুন আইছে দে। আন্দাইচ্চে হলে ধর্ম হতা নয়, নিজর মন গড়া হতা, বেলে হতা, ইনিও ধর্ম হতা নয়। ভালোক্কানি উক্কো হদগত্তুন, হদগিত্তুন মানি নেই, বুঝি নেই, হলে তে সিয়ান ধর্ম হতাত ফরে দে, নয়তো আইতে এনে হতার মধ্যে ফরে, হতা তো হতাইও। তে যে হতানি হলে মাইনষের ভালে দবো, অধিকাংশ মাইনষের হয়তো বা কোন ক্ষেত্রে ভালে সিয়ান এক্কান হতা আগে। মাইনষে বর্তমানে টেঁয়া ফইসা ফেলে সিয়ানরে ভালে থন দেছে দে। সিয়ানত্তে লৌকিক দৃষ্টিতে আয়। একে বুদ্ধর দৃষ্টিভঙ্গি আরেক্কানা ডিপ এলো। রাজার ফো রেজ্য ত্যাগ গরি এচ্ছে। তে টেঁয়া ফইসা সয় সম্পত্তির মধ্যে সুখ ন থগে ন ফেনে এচ্ছে দেছে দে। তে সেই কনসেপ্টটান মাথাত রাগিনে যদি আমি ভালেদের হতা চিন্তা গরি, তে এমন ভালেদের হতা হইয়ে, যিয়ান হয়তো বা টেঁয়া, অর্থ, বিত্ত, নাম ধাম লই রিলেটেড নয়, সম্পৃক্ত নয় ল। কি ভালেদ? হয় দে আত্থাস্সা পাত্তিং, হাদায়াস্সা শান্তিং, হৃদয়র মধ্যে শান্তি প্রাপ্ত অনা। আসলে ইয়ান চরম ভালেদ। থাগইয়ে মানুষুন, টেঁয়া ফইসা হামিয়ন, হয়তো বা মাটিত্তুন উডি আইচ্ছন। মানে, কিচ্ছু ন এলো, সেত্তুন উডি এনে এই দুখ, হষ্ট, কর্মর বলে, তে ইচ্ছে ভালেত অইয়ে, গমে হার, গমে আগে। তেও এক্কান পর্যায়ে যেনে বুঝে গই, ঋণী ছেলে ফিচ্ছে ফিরি, আগর দিনত কি এলুং, দে, ইক্কু কি আগং। জীবনান থামি ন থায়। যিনি হেইয়ে যিয়ে গই, বিদি যিয়ে যিনহানি, সময়উন যদি বছরউন ঋণি চাই দিয়ে অয়, তে দেগে দে সুগর আলাদা উগ্গা সংজ্ঞা আগে। সিয়ানত্তে কি নেগে মগে ফোঁছাই মিলজিল গরি থানা। অয় না নয়? ইয়ান বয়স্ক উপাসক উপাসিকাগণ বেশ বুঝিবাক। যারা হয়তোবা এব ইয়াং, বিবাহিত জীবনে ন যান, কিংবা এক্কান দীর্ঘ বছর নয়, তারা হয়তোবা এই জিনিসসান এতটা গমে বুঝি ন ফারন। এক্কান সময় আছে, যেক্কে ফিছে ফিরি ঋণি চান, সং সমাইজ্জে মরি যিয়ন দই। সে সময়র স্মৃতিউন, মানে মনর মধ্যে বড় জাগা গরি লয়। যে বছরউন আগে আমি এই সময়উনরে কি গরানা, গমে ঢালে থানা, মিলিজিলি মেইয়ে দইয়ে লই, একে অপরে হইত পাবি লই, ধরা ধৈর্য গরি নেই। ইয়র মধ্যে যে সুখান খুদি উডে, ইবেরেও যে সুখ হইয়ে বুদ্ধ। তে অনেকে হন দে, বুদ্ধ মানে দুগর হতা হইয়ে, সংসার দুখ, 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 দুগর হতা হইয়ে। হন দে চিনো, এক দাগি দায়ক আগন, উপাসক উপাসিকা আগন, তারা এই হতাগান লই এক্কানা ভুল বুঝাবুঝি অইছে দে। তে বুদ্ধ কিন্তু সুগর হতাও হইয়ে, দুগর হতাও হইয়ে। বুদ্ধ ন হয় যে আমার সুখ নেই, আগে। বুদ্ধ সুগর বিভিন্ন ব্যাখ্যা দে, মানসিক সুখ, শারীরিক সুখ, সাংসারিক সুখ, মিলজিল থেলে সুখ, হতা ধরা ধৈর্য গরি নেই, অন্তত বাদে বুদে এক্কান যদি বেক্কুনর এক্কান মধ্যে ভারসাম্য থায়, সিয়ত সুখ, এই সুখগুনত্তুন আরো গভীর সুখ আগে হইয়ে দে বুদ্ধ। তে ইউনরে বুদ্ধ অবজ্ঞা ন গরে, অস্বীকার ন গরে। তে এই সুখগুন গৃহী জীবনত, গৃহী এক্কান মিলজিল থেলে, পঞ্চনীতি মানি চলিলে দে, নিজর এক্কান সুন্দর এক্কান সৎ ধার্মিক জীবন যাপন গরলে সুখ দেসি। তে এই সুখগুনর পরবর্তীতে যেনে যে বুদ্ধ আরো গভীরত্তুন গভীর সুখর হতা হইয়ে। তে দেগেত্তে এই সুখগুন কামনা জনিত সুখ দ, ইউনর হারনে কিছু দুঃখ ফা যায়। কিয়া এরি ন দিম, এই সুখর পিছনে এক্কান কনসেপ্ট থায়। হেদক্কেন, এবে মো বাবা, এরি ন দিম, মরিবাত্তে ন দিম, ন মরতক্কে। এই বাবা হিসাবে যে হইত ফানা, এই সুখখান অস্বীকার গরিবার নেইছি। দে, মা হিসাবে যে হইত ফানা, মার প্রতি, এই হইত ফানাগান কি অস্বীকার গরিবার নেই। আগে, এই ভালোবাসার মধ্যে হইত ফানার মধ্যে এক্কান সুখ আগে। কিন্তু এই সুখখানত্তে কি ধরি রাগেবার চেই দি আমি। ন যাদক, জনমান থাকতক, অসুখত ন ফত্তক। কিন্তু এই সত্যউন যেক্কেনে আমি মানি ন ফারি, তে মনত যন্ত্রণা উডে, মার অসুখ গেলে, মা গেলে গই, বাবা মারা গেলে, হম্মা মনত দুখ উডে। এক্কানা ভাবি চাইলে আয়। তারা মরিবার 10-20 বছর ফরেও, তারা হদাই রোদ দিলেও, এক্কানা হি চোগলা জাত ফানি আছে। চিত পুড়ে দেই, দে। তে সেই হারনে দেখা যায় দে বুদ্ধ হইয়ে দে, শোক পরিদেবানাং সমতিক্কামেয়্য। হয়তো এমন ভাবে জীবনরে গঠন গরানা, মনর মধ্যেত্তুন যেন এই শোক, হত্য, যন্ত্রণাউন এক্কানে যাইয়ই। দে, বানা হি থাইবো মেইয়ে দইয়ে হইত ফানা, সম্প্রীতি, কৃতজ্ঞতা। দে, এই জিনিসউন যদি থাই দে অয় জিংহানিবো আরো দোলত্তুন দোল অইবো। তে ধর্ম হদকত্তুন যে বিষয়উন সেনে সেই হওয়া ফরে, এই জিনিসউন তার আসলে মূল্যায়ন গরা ফরে। তে দুইয়ত্তে আমি যারা ধর্ম হতা, হয়তোবা হই ফেই, ভান্তে দাই নির্দেশ দন হিনেই, অথবা দায়ক দায়িকা শনিবার আওয়াজ গরলে, আমাত্তুন ভালোক্কানি বিষয় মনত রাগা ফরে, যে ধর্ম হতা আনুপূর্বিক অওয়া ফরে। আনুপূর্বিক মানে কি? ধাপে ধাপে। সিঁড়ি দিয়ত উডি আইচ্ছে, লিফট দি আইচ্ছে এনে, সিঁড়ির হতা চিন্তা গরলে এক ধাপ, দুই ধাপ, তিন ধাপ, ধাপে ধাপে যা ফরে। ফাইল্লে নাই হনো, এক ফাইল্লে নাই তিন তালা, চাইর তালাত উডি ন ফারে। তে হয় দে, উগ্গো মানুষ, তার হি প্রয়োজন? তার ধারাবাহিক সি ধর্মগান শুনানা প্রয়োজন। যে হতাউন তে ধারাবাহিকভাবে জানে, সে ধারাবাহিকভাবে তে শুনিলে তে উন্নতি গরিবো দে। তে দানর প্রয়োজনীয়তা, দান হিক্কেন গরি মনরে দোল গরে, দান কিভাবে সংঘরে সাপোর্ট দেয়, দান কিভাবে ধর্মর রক্ষা গরে। এই যে বুদ্ধমূর্তি দান, সংঘ দান, অষ্টপরিষ্কার দান, একটা হবর ন ফান দে। দে, ইউনর প্রয়োজনীয়তা হত্তমান, গভীরতা হত্তমান, হবর ন ফান দে। হয়তোবা তুমি হয়তোবা হবর ফো, শূন্য দেশনা অনেক ফল্লা। কিন্তু শুনিয়ে জিনিস আরেকখানা শুনিলে আরেকখান কি অয়? জ্বালাই অয়, ইদত উডে। তে সে হারনে দানর হতা হওয়া ফরে। তে আবার এক্কান হতা, তুমি বলে দীর্ঘ বছর ধরি উপাসক অইয়ো, দীর্ঘ বছর ধর্ম হর্ম গরো, তুমি হবর ফো। চালেন, দানর হতা, শিলর হতা, ভাবনা হতা, হিক্কেন গরি হি হারনে ভাবনা গরি, দুগত্তুন মুক্তি অবার লাই। এই step by step, ধাপে ধাপে, কামর প্রতি আদীনব হতা, দে, নিষ্কাম জীবনর দোল হতা, যে অষ্টশীল ফালাইলে হি অয়, ব্রহ্মচর্য জীবন ফালাইলে হি অয়, ধ্যান সাধনা গরলে হি অয়, এই আলোচনানি যেক্কে একজন উপাসক উপাসিকা জানে, তে হি অয়, লারে লারে গভীরত ঢুকের লই। কি গভীরত? সমুদ্র লই তুলনা গইজ্জে। হয়তো সমুদ্র হেদক্কেন হবর ফনি, সিবে বেলে ওই আমার দেবা উন্দ মুরলে যা বা হামান দি এক্কেরে হামা থেলে লামিয়ে ফুক গরি তলে ফরে ওই। সমুদ্র বলে সিক্কেন নয়, তে লেদাঙ্গি গরি যত যেবা সেতক বলে মুরত ফরে ওই দি। সমুদ্রর ইয়ান এক্কান গুণ, তে যেবায়ও এক্কেবারে মুর নয়, যত যেবা সেতক মুরত। হতা হতা গেলা, হি হয়, নলা সং, আদু সং, হ্যাঁ, ফার সং, বুক সং, লারে লারে লামে দেসি সমুদ্রত ন। তে এই সিক্কেন এক্কান গুণ ধর্মর, তে ফইল্লে সিগন সিগন হদানি শিখাই দিবো। নুনো, যারা নতুন এই ধর্ম বিনয়ত আইচ্ছন, তারারে উপাসক উপাসিকা অদক, লারে লারে তারে গভীরত নেযেবো। এবং এক্কান সময় যেনে যে ওই মুরত আগেদে মণি রত্ন দোক্কেন চারি আর্য সত্য, মুরত আগেদে সোতাপত্তি, সকৃদাগামী, অনাগামী, অরহত, মার্গফল দোক্কেন রত্ন অইয়ে দে আই, ইনি তে লাভ গরিবো। হতা বুইজ্জো? তে এদোক্কেন গরি ধর্ম হদগির এদোক্কানি বিষয় মেইনটেইন গরি হনা সহজ অইবো না কঠিন অইবো? উচ্চ অইবো নি? হনো নাগর মাতানা নয়, তামাশা হতা নয়, বিগিডি হতা নয়, ইনফরমেটিভ, তথ্য সমৃদ্ধ, যে হতান শুনিনে বেক্কুনর উপকার অইবো। সময়আন থাইদে নাগা নাক্কে, ও। তে এক্কে দায়ক দায়িকাউন, স্টুডেন্টউন বুঝদন না ন বুঝদন, তারা হন ক্যাটাগরির, এই জিনিসউন ম্যাটার গরা ফরে। তে সে হারনে আমি যিয়ান মনে হয় যিয়ান হই দিই, হতা বুইজ্জো না ন বুঝো? চেয়ারা সেনে যদি দেখি দিয়া ধার্মিক লাগের, হয়তোবা চালেন, ইবে বউত কিছু শুইন্নি জাইন্নি, এক্কান গভীর হতা হই দম। দেখা যায় তেগা গাবইচ্ছে হারইচ্ছে, তারে তার লাইফস্টাইল এক্কান কিছু হই দিয়া যাইবি। তে কি দেশনা দিবো, অত তো আমি ওল অই যাই ওই, হতা বুইজ্জো না ন বুঝো, কি হই যায়। তে আমি 10 জনে এক্কান আন্দাজ গরি হই, হামত এক দায় লাগে, এক দায় রিলেট গরি ন ফারন। রিলেট ন অইলে আলজিয়া জামনি আছে, গম উপাসকত্তুন কি হানত সংযোগ ন বুদে, হারন তার লই ন মিলেত্তে, কিংবা তে হবর ফাইদে, তে আরো অতিরিক্ত শুনিবার চাত্তে, বা আরো ডিপলি অন্য হনো সেন্সর হতা জানিবার চাত্তে। তে সেই কারণে আরেক্কান পর্যায় ধর্ম হতা হন, সিয়ানত্তে তোমার যদি হনো আওয়াজ থাই, ফিজের গরা না। হতা বুইজ্জো? তে এক্কে সমস্যা অত্তে ধর্ম ন জাইন্নে মাইনষে কি আওয়াজ গরিবো? সদর বদর আওয়াজ গরিবো। হতা বুইজ্জো? মানে তে বলে ধার্মিক উপাসক নয়, আন্দাইচ্ছা তারে প্রশ্ন গরা বাজি দি ন ফারে। আবার সিয়ান এক্কান হতা আগে, কারণ ইয়ান তর্ক সভা নয়, ধর্ম আলোচনা সভা, একপাক্ষিক। তে তর্ক সভা উক্কো আগে, সিবে অত্তে অন্য হনো ধর্ম সম্প্রদায়র মতবাদ লই, বুদ্ধ ধর্ম সম্প্রদায়র মতবাদ লই কি গরা না? মানে নিজস্ব মতবাদরে এস্টাবলিশ গরা না, ইবে সেই সভা নয়। তে চালেন, এই ধর্ম হতা শুনানার ক্ষেত্রে আমি যে নিয়মউন মানি চলি, হদগিবো তার নিজর ইচ্ছায় হবো, নয় শুনেইয়ন তারার ইচ্ছায় ভান্তেবো হবো, কিংবা প্রেক্ষাপট লই হবো, ইচ্ছে যেমন জন্মদিন প্রেক্ষাপট, ন? চালেন, সিজিবর উদ্দেশ্য গরি হতা হনা। হতা বুইজ্জো? তে সিয়ান মধ্যে বয়স্ক উপাসকর হামত লাইবো, অমুকে বেলে ভাবনা গইজ্জে, অমুকে বেলে মনত সত্য আগে, অমুকে বেলে পরীক্ষার্থী, অমুকে বেলে স্টুডেন্ট, অমুকর বেলে, কি হয় সিনরে, মানসিক প্রেশার বেশ, হামর চাপ বেশ, সিনরে হিঙ্গুড়িতে হ্যান্ডেল গরিবো, অনেক হতা আগে। তারপরে, ন? দীর্ঘ সময় লাগি যায়, তে গেল্লেবার, ইয়ত গেল্লেবার ইচ্ছে। তে চালেন এই হামউন কিভাবে বুদ্ধর শিক্ষা অনুশীলন গরি সিয়ত্তুন তে আরো ইজিলি গরি ফারিম, ইয়ান এক্কান আলোচনা অই ফারে, ন? তে যাই হোক, বিবিধ আলাপ আলোচনার মাধ্যমে আমি এই যে সিজিবর বিষয়গান সামনে রাগিনে দিয়ান এক্কান হতা হম, আর আমার আরো অনেক ঘটনা আগে, মোগ্গলিপুত্ত তিষ্য স্থবিরর ক্ষেত্রে উল্লেখ আগে, তারাও রিলিজ অইয়ে হার ঘরত যাইবো, হায়দো জন্ম নিবোগি, কিন্তু হন্না চায় পারমিবান পুণ্যবান সত্ত্ব। তে হার ঘরত যায়, আমি হইদি মা বাবারে বিশেষত যারা সন্তান কামনা গরের, তারা ফাঁচ্চান হারনে সন্তান কামনা গরন হনে বুদ্ধ অঙ্গুত্তর নিকায়ত হল্লি। সূত্র পিটকত অঙ্গুত্তর নিকায়র মধ্যে বুদ্ধ হল্লি দি ফাঁচ্চান হারনে মা বাপ যারা মানে সন্তান কামনা গরন, সে ভিতরে এক্কানাতে বংশধর রক্ষা অইবো। হ্যাঁ, নিজরার বুড়ো বয়সত হয়তো বা সেব দেবো, নিজরার অস্তিত্ব, নিজরার মানে বংশধর রাগানা, তারপরে বুড়ো বয়সত ঋণী ছাড়া, সয় সম্পত্তি রক্ষা ফানা দে, তারপরে উত্তরসূরি অনা, নিজরার যিনি আগে সয় সম্পত্তি উত্তরসূরি অনা, এবং মরি গেলে পুণ্যদান দিনে দি জ্ঞাতি পুজো গরি বুঝিয়ান, ওই তুমি গরো বিভিন্ন সময়ে সংঘদানাদি দো, ন? তে চালেন সন্তান কামনার পিছনে কারণ রইছে, আন্দাইচ্ছা নয়। তে মানে মুই মারা গেলে মরে হন্না সংঘদানাদি বা পুণ্য কর্ম গরিনে, মুই যে মানে মরে ইয়ে গরিবোগি, পুণ্য দান দিবো। সে কারণেও সন্তান কামনা গরন একজন শ্রদ্ধাবান উপাসক বা উপাসিকা। তে সন্তান কামনার এই ব্যাপারউনর মধ্যে হি আগে, এই আরেকখান ব্যাপার অত্তে, এই যে মা বাপ ধার্মিক, শীলবান, পঞ্চশীল, অষ্টশীলধারী, তারার ঘরর মধ্যে দেবকুলত্তুন সন্তান অইবো। কারণ তে সিয়ান আকর্ষণ গরেত্তে। হতার হতা, এই ঘরবাড়ি, মানে গম অলে, হইজ্জে পরিষ্কার অলে, সিয়ান মধ্যে মাছি বা জীবাণু হম এব দে ন। আচ্ছা, ঘরবাড়ির মধ্যে খুব হাজর পরিষ্কার গরা ন যায়, দুনিয়ার হাজরউন যদি হাজা ন যায়, ঘরর মধ্যে যদি হাজর বিজর অয়, সিয়ান মধ্যে রোগ ব্যাধিও বেশ অইবো, বাহ্যিক খারাপপানও এব বেশ। তে চালেন দেখা যায় দে, এই জাগা গুদিয়ে, মানুষ গুদিয়ে, গম মানুষ সং ফরন, বজং মানুষও সং ফরন। দেখা যায় দে যিনি খারাপ হতা হন, খারাপ কাম গরন, চুর গরন, ডাহেত গরন, মদ হান, দে, সিক্কেন লই, সে বাবইতে মানুষুন তার লই হি অন দই, সমার বদন দই। দেখা যায় দে যে মানুষে সত্য হতা হয়, দে, বিথা আলাপ ন গরে, নীতিপরায়ণ, গম, ধার্মিক, তার লই তিরিং বিরিংউন সং ন ফরন। তে গায় গায় হয়তো বা তে অয় সমার হম থেবো, আর না একেবারে ন থেবো। তুমি যে গম মাইনষর সমার হম, একটা সমাজত তুমি তো ভালা হঅর, যিউন স্পষ্টবাদী সমার হম, আইয়া শিখেন, তারা তো গম মানুষ, তারা না সমার বেশ অবার হতা। হারন বজংঅর সংখ্যা বাইজ্জে, তামাশা গরানা, বিগিডি গরানা, ফরিয়েনে সইজ্জানা, ক্ষতি গরানা, হারাফ উন্দি যানা, সেন্দি বাইজ্জে। যিবা যত যারে বেশ তোষামোদি গরি ফারে, তার বেশ সেন্দি আরো বেশ তার নাম। তে সালেন দেহা যায় দে কি, ওই বর্তমান সময়র মইধ্যে হারাফান বেশ চলে হিনে, হারাফ উন্দি মানুষ বেশ যাদন। কিন্তু গমান যদি বেশ অয়, গম উন্দি মানুষ বেশ যেবাক, ন? সালেন মা বাপ যদি ধার্মিক অয়, তার মইধ্যে কি অইবো? ধার্মিক ফোসা জন্ম লবোই লবো। ইবা আমার বুদ্ধ নিয়মে। তে মা বাপ যদি অধার্মিক অয়, কি অইবো? তার মইধ্যে হারাফ ফোসা এবো। তে মা বাপ ধার্মিক অধার্মিকর মইধ্যে নেগে মোগর সম্পর্করে আবার চাইর বাবইত্যা গরি হইয়্যে বুদ্ধ। যক্ষ লই, দেব লই। হতা বুইজ্জো নি? ইয়ত ওই ত্রিহেতুকর মা বাবারে মিন গরি হতান হত্তে আই। ইয়ান বেক্কুনর লাই হাদিবো, যারা হয়তো বউ ন যো, তোমার লাইও হাদি ফারে ভবিষ্যৎ, আর যারা যেইয়ো, তুমিও মিলাই চাই ফারিবা। হতানত্তে হেদোক্কেন পুদ্গল প্রজ্ঞপ্তি, অভিধর্মর মইধ্যে উগ্গা গ্রন্থ আগে, সের মইধ্যে হল্লি দি, নেক মোক চাইর বাবইত্যা অই ফারে। যক্ষ লই যক্ষিণী নেক মোক। যক্ষ বলতে মানে হারাফ উন্দি হয় দিয়াই। তে যক্ষ যক্ষিণী বলতে বুঝায় দে দোনোজনে প্রাণী হত্যা, চুর, ব্যভিচারী, মদ হেবাক, পঞ্চশীল ধ্বংস ন ফালেবাক দে। মিলেবো চণ্ড স্বভাব দে, মানে অজবা হইয়্যে, ন আগন সিক্কেন, মুগুর ধইজ্জে, নেগ বিরুদ্ধী আয়, এলে হিজুর তো দেহা মতো, দেখতে নেক গরা লাগে। দেখতে এক্কেরে লাগে, দেখো না ন দেখো, এউলর না উলর হবারে, তা নেক হইয়া বড় সাধু মানুষ নয়, তে আর তো মিলে বড় হইলে, ইয়ে ধরা, এসে না দেলে দে বাধা। ওহুলে, আচ্ছা, তে সিয়ান দেনে দেই, মর ফইল্লে তো দেখছে দে, এই যে, যক্ষ লই যক্ষিণীর মেলা। দে, অতেয় দের, অতেয় হি, যে এনে নয় দে, আক্কল দিয়ে হাতে, তে, তারপরে এদোক্কেন থেবো, এদোক্কুন, হেবাক মদ, ছন্দ লইয়ায়, তে নিজর নীতি জ্ঞান ন থেবো, তারপরে মিলে অনো সিক্কেন থানসি দে, হতাবার্তা ঠিক নেই, দে, বড়জন সিগনজন মানি ন চলিবো, হানা হাইদ্য, আমার ভালোক্কানি উপদেশ আগে ইয়ে, যক্ষ লই যক্ষিণীর উদাহরণ দিতো যেনে যে ইয়াই, মুরুব্বি ন চাইবো, আগে আগে বাউলুক বাউলুক হেবো, দে, তে ঘরর জামাইয়র ইনকাম মুন তে কি রক্ষণাবেক্ষণ গরিবার হনো নীতি চর্যা ন থেবো তার, যিনি হেবো, উজু হেবো দে, তার নিজর স্বার্থ চাইবো দে, পরিবার বরে তে গুড্ডাত গরিনেই রাগে ন জানিবো, এ যক্ষিণী। আর যক্ষ দে বলতে বুঝো হাজে দে, তে ঘরত সময় ন দিবো, মদ হেবো, জুয়া হারা হেলিবো। একে জুয়া হারার মইধ্যে মসজিদে ঢুকে ইয়ে অনলাইনত জুয়া হারা হান দে, তে উদর আদার গরি গুরাই হেবো, তারপরে ফর ফাইলে হেবো, দে, তারপরে তোমার কি নাম হয়, চুর গরিবো, বেশ কমলে, দে, প্রাণী হত্যা গরিবো। তে আরো কি, আরেকখান আগে, অধর্মস্য প্রিয়ো হোতি, অসন্তস্য প্রিয়ো হোতি, এই জিনিসুন গরিবো, পরাভব সূত্র মতে, পরাভব সূত্র থল্লি দি, তে ওই ভিক্ষু সংঘ বদনাম গরিবো। হ্যাঁ? সাধু সৎপুরুষ, যারা পঞ্চশীল ফালেবার হতা হবো, চুর ব্যভিচার ন গরিবার হতা হবো, তারারে গম ন ফাইবো, হিয়া গম ন ফাইবো? তে সিনি গরে দে। তে সিনি গম ফাই দি, তে মদ গম ফাই দি, একে মদ ন হিয়ে তার শত্রু অই যায় ওই। মানষুনরে গবিয়ে সাগর, তলা মূলে সগই, কিসের গরি সগই, সিউনর ব্যাকগ্রাউন্ডত থিয়া আগে। অয় মদ হিয়ে, নয় জুয়া হারা হেরিয়ে, নয় ফরফা হইলে, নয় মিছা হতা হইয়ে, হনো না হনো একখান লুজ আগে নাট বল্টু। হতা বুঝছো না, বুঝো। তারা অধর্ম প্রিয় অয়, দে, তারা ওই অসাধু প্রিয় অয় তারার। তে এই ভাবইত্যে অলে সিউন যক্ষ সদৃশ। আচ্ছা, ওই ফেসবুকত দেখো তো ভিডিও বয়, নেগে মোগে দেদি গরের। সিক্কেন অলে এক্কা সুখ অইবো নি? তারা ঘরত বাড়ি ধার্মিক মানুষ জন্ম অবাক নি? হারন গুরোবো সিগুনত্তুন মারামারি, হইজ্জে, বেজাল, সিনি দেখি ডাঙর অর। স্বাভাবিক ভাবেই তো। তে সের মইধ্যে হনোদিন গম শিক্ষা ফেদো নয়। তে সেই হারনে হয় দে এই ঘরত নেগে মোগেও দুখ, ফোসা অলে তারাইও, তারার হারনে আরো বড় দুখ। এরপরে এজেল্লেদি আরেক বাবইত্যে, জামাইবো বাড়ি যক্ষ দোক্কেন হারাফ, কিন্তু মিলেবোর মইধ্যে পঞ্চশীল আগে। মিলেবো প্রাণী হত্যা, চুর, ব্যভিচার, মিছা হতা ন হয়। তা জামাইবো হর ফাইলে তে হবর ফায়, যে তে ন গরে। গেল্লে বার একজনে হল্লো যে তা জামাইবো বলে বানা ফেসবুকত মিলে উনলে না মাতি মাতি থাই দি। দে তো ক্রুং ক্রাং, ক্রুং ক্রাং মেসেজ আছে, সবলে সাথে দিনি ছেলে বানা মিলে, মিলে, মিলে। হতা বুঝছো না বুঝো? তে থান এক্করে গোয়ামুই গরে, সিনিলে হতা হলে, তে হয় দি, ইনি মর সমাইজ্জে, স্কুলর সমাইজ্জে, উগ্গো কলেজর সমাইজ্জে, উগ্গো আদাম্মে সমাইজ্জে, উগ্গো তে তোর ঘরর মইধ্যে আগে দে মোক্কলে হতা ন হই, তুই দুনিয়ার যত মিলে সমাইজ্জে লই হতা হর, মিলেবোত্তুন হুত্তুরিতে ন দিদু। ও, তে বাজের, তে মিলেবো মে হল্লি। হয় দে ভান্তে, মুই স্যারেক্কা গত্তুং, মরও বউত অলুম সমাইজ্জে তার ওকেন। হদান হন্দি হর বুইজ্জো না ন বুঝো? মানে এক্কানা ভদ্র গরি হল্লি দিয়ে হদান। হয় দে মইও যদি এক্কা গরি সুযোগ দিদুং ফেসবুকত বেদের সেদের সেবা অইতে সমাইজ্জে, মিলে উনরে হাই হ্যালো হন দে। হয় দে না, মুই মন ইতিবো মুই রাগাং। তুই গরলে যা মুই ন গরিম। এ দেবী সদৃশ মিলে। মুই তার হদান শুনি এলুং অলর গরি। হঙতে, ইবে জন্ম জন্ম ধরি শিল ফেলার। ইবার মা, সিবার মা বাপ ধার্মিক। তে সিনি সে শিক্ষা ন ফায়। তে সে মে সিনি, তে হি ন গরের। তে সে দোক্কেন হাম ন গরের। তে এই জিনিসত্তুন হি বুঝা যায়, এই দ্বিতীয় ক্যাটাগরি জামাইবো। তে তারা ঘরত কি অইবো? ধার্মিক ফোসা জন্ম লবাক না ন লবাক? লইও ফারে, ন লইও ফারে। বাবা গুদিয়ে ললে সিবে সদর বদর অইবো, মা গুদিয়ে ললে সিবে ধার্মিক সৎপুরুষ অইবো। হতা বুইজ্জো ন বুইজ্জো? তে এরফরে তৃতীয় শ্রেণীর আগেদে সিবে উল্টো। মিলেবো চইদ্দে, জামাইবো গম। এহন দে এক দাগি মাদির মানে খুবই একদম গম মানুষ মরদ হিসেবে। সাদামাটা, কিন্তু মিলেবো হরতাল। এক দাগি মিলে আবার এক দাগি এহন মদ-টদ ন হান, কিন্তু তারার হদানি হদা নয়, জানে এরা হগে হগে যাইয়ই। এমন হোদা মারি মারি গুদো দিদি হদা হয়। মরদর চুল ন ফাগিলে ফাগা ফরে যাদি, চাম ছিঁড়ে নইলে যাদি বুড়ো অওয়া ফরে, সেইয়ু এক ডাক মরদ যাদি মরন দই। মরন দই, যাদি ন বাজন, মিলে অনর ভেনভেনানি, জনমান দিনান শুনবে, ও বাবা রে বাবা, হিফাজি দে সদক বছর, মরদ তো হবো দে নেজা, যমরাজ হবো দে নেজা, হারন এরিও ন ফারে, গিলিও ন ফারে, সেদক্কে নয় দে ইয়ত তো হদুক্কুন, এমন বয়স অই যিয়ে, হদার হদা হয়, তুমি এই বয়সত অই বুঝো এরিবার সম্ভব? সম্ভব নয় দে, হদার হদা হয়, যদি শিক্ষা নয় দে হয়। তার মানে কি? আসলে এক দাগি মরদ গম্মুন সত্যবান। দেইক্কোন গই শিক্ষেন। তে হেল্লে একজনে হলো দে, মরদত্তুন দীর্ঘায়ু হক্কে অবাক? হক্কে মরদত্তুন গম বাঁচিবাক? তা মুখর হদা যদি ঠগর ঠগর ধরে দি অয়। সিয়েন এনে দিগিদি গরি ফিক্কে দি অয়। আবার চিন্তা গরিছিল, এই যুগত অয় দি অয়, হদা আন যদি অয়। হারন মরদ যদি তা মুখর হদা ন ধরে, সে ঘরত, ফাকঘরত হানানিও শোন ন অইবো। ঘরর মধ্যে সিধে ন বুঝিবো। ইনি মরদরে ভালা হবর ফান। এই অভিজ্ঞতা মরদর আগে। উগ্গা হদা আগে হর। হয় দে, সিবা হয় দে, আমার ঘরে আমি মেম্বার, আমার বউ চেয়ারম্যান। হদান বুঝিলি নি? মানে মো ঘরত মুই অতে মেম্বার, কিন্তু মো মক্কল দি চেয়ারম্যান। মেম্বার ডাঙর না চেয়ারম্যান ডাঙর? বুঝছো না ন বুঝছো? এনে ছেলে বাইরে গেলে ঘরর কর্তা হন্না, তে বুক ফুলে যায়, ঘরত গেলে আসল চেয়ারম্যান হন্না, মক্কল অয় দি, তে হদা তে ফাললে বেশ কম ন চলে। ইয়েন অতে জাগতিক ধর্ম। এই জিনিস মরদ দাগি যদক যাদি বুঝন সেদক মঙ্গল। হতা বুঝছো না ন বুঝছো? মরদত্তুন এই জিনিস যদক যাদি বুঝিবা, সেদক যাদি কি অয় দি? মঙ্গল অয় দি, ঘরত বেজাল হম বাজে দে। কিন্তু যদি মিলেবো যদি যক্ষিণী দুঃখে নয়, আসলে দুঃখ অয়, কিত্তে দুঃখ অয়? ওই পঞ্চশীল ন ফালাইবো, মদ্যপ্রিয় অইবো, পার্টি গরিবো, বাইরে সময় হাদাইবো, বহু বন্ধু থাইবো, যে বন্ধুত্তুন অন্য সম্পর্কে যাইয়ই, স্বাভাবিক, ও, নিত্য হাবিলি গাচ্চো ফরে, হদানি এনে দো নয়। তে কলিগর ইজ্জত দিবো, অমুক ইজ্জত দিবো, সে হারনে বন্ধু বাইরে থাইবো, ঘরত ন আইবো। বন্ধু কর্মক্ষেত্রে, বন্ধু কর্মক্ষেত্রে লিমিটেড থাইবো, নিজর ফেসবুকর মধ্যে, ঘরোয়া টাইমর মধ্যে ন আইবো। এই জিনিসসান আমি মেইনটেইন গরি ন ফারি। অয় না নয় হদানি? এক্কা ভাবি চাইয়ো দে, যার পজিশন যিয়ত, সে তে সিয়ত থাইবো দে। Over excessive relationship সব সময় কি অয়? অতিরিক্ত খাদ্য হেলে যেমন পেট হারাপ অয়, এইরকম সম্পর্কর ক্ষেত্রেও ওভার এক্সেসিভ অতিরিক্ত অই গেলেও জীবন হারাপ অয়। হদান এক্কা বুঝি চাইয়ো দে, হানা বেশ কম অলে পেট হারাপ নয় নে? বন্ধু বান্ধব, মিত্র, সম্পর্ক, এই সমস্ত ব্যাপার উনে অত বাড়া বেশ কম অলে সম্পর্ক হারাপ অইবো, সুখ হরণ অইবো, সুখ ন থাইবো। তে চলেন, এর পরবর্তীতে এজন্য দি দেবলয় দেবী, দেবলয় দেবী, দোনোজন ধার্মিক, দোনোজন অমায়িক, দোনোজন জীবনর মানে বুঝন, তারা এক্কান গোল ফিক্স গইচ্ছন, এবং সেই গোল আনরে তারা অ্যাচিভ গরিবাল্লাই একে অপররে এজাল দেদন। কত সুন্দর অইলো ন? এবং একে অপররে বুঝাবুঝি আগে। তে চলেন, ফিজুম্মো ন থেলে, রিচ্চবো ন থেলে, রিচ্চ হয় দিও, রিচ্চ ফিরে গেলে দারু নেই। হন দেছি, যদে ফদে এনে, আগে না নেই হিজেনি, তুমি হর হইবা, আগে নি দারু? নেই হো। তে মরদত্তুন বেশ রিচ্চ না মিলেত্তুন বেশ রিচ্চ? হই ন ফারে হো। মিলেও আগন মরদও থান। হদুক্কুন মানে হন দে আয়। তে মুই চাঙ্গে রিচ্চ ফিরের দারু আসলে আগে। তোমা ইদু নেই দি, বুদ্ধ ইদু আগে দে। হতা বুঝছো না ন বুঝো? অন্য হনো জন ইদু নেই। একমাত্র আমার বুদ্ধ ধর্মর মধ্যে, শিক্ষার মধ্যে রিচ্চ ফিরের দারু আগে। তে এক্ষুনে যাই হোক, দেবলয় দেবীর যদি সম্পর্ক অয়, তারার যদি শিক্ষেন মানুষ লাখ পাবি অন, তারার সন্তান নয়, কি অইবো? অবশ্যই গম জাগাত্তুন আইবো। কিন্তু এক্কান হদা আগে, আমার ত্রিহেতুক তে হয়তোবা দেবদেবী মা বাপ পেইয়্যে, হদার হদা। কিন্তু বুদ্ধর আরেক্কান উপদেশ মনত রাখা ফরিবো, সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে কি? সর্বনাশ। সর্বনাশ মানে কি? সর্ব মানে বেক্কানি, নাশ মানে কি? শেষ। তে এই হদাগান আবার বুদ্ধ এক্কান জাগাত হইয়্যে, কল্যাণমিত্ত উগ্গা সূত্র আগে, খুব সুন্দর সূত্র। এই সূত্র মুই ফরিবার পেছনে হারন আগে, বনভান্তেরে আমি বেক্কুনে কল্যাণ মিত্র মানি দিন। তে এই কল্যাণ মিত্র লই মোর এক্কান পার্সোনাল এক্কান মানে অবজারভেশন, ব্যক্তিগতভাবে মুই মানে এক্কানা চিন্তা গরি চিয়ঙ্গে আই। মোর জীবনর মধ্যে যা কিছু মুই অর্জন গইচ্চুং, পূজ্য বনভান্তে সে পিছনে হুদো হিসেবে এলো। হালি শিখ, বই অনুবাদ গরা ফরিবো, এইরকম মোটিভেশন তে দিতো। এমনকি তে এক্কান সময় যিয়্যি, নাম ধরি ফইয্যন্ত হইয়্যি, ওই ভিক্ষুবরে অঙ্গুত্তর ভিক্ষু দায়ি দো মোরে তে। তে মুই খুব চিগন অইলুম, 1-2 বর্ষা ভিক্ষু, খুব বই অনুবাদ গরিবার ফরে, তে মোরে অঙ্গুত্তর ভিক্ষু দাগি দো। তে অনেকর নাম হবর ন ফায়, মোর নাম হুত্তুন হবর ফাইবো। এত বড় বড় ভান্তে অন আমার সিরিয়ালে, তে নামও হবর ন ফায়। তে যেহেতু মুই ঢাকাত্তুন বজই অইয়ুম গই, চাংমা হদা গমে দালে ন জানং, তে বনভান্তে এলদে হুদো, তে এলদে গার্জিয়ান, তে আধ্যাত্মিক গুরু হিসেবে তারে মানি নেই এলুম ফরি। তে যেক্কে ত্রিপিটকর ফালিউন গবেষণা শুরু গরলুম, হনো মতে ঠেলি মজুরি, সুখে দুঃখে, ফারং ন ফারং গরি, উক্কো বই হনো মতে লিখ্যং গই। অনুবাদ আয় ট্রান্সলেশন ফালিত্তুন। তে সিয়ান ফরিনে তে 2009 সালত বর্ষা বাসর মধ্যে তে হল্লে দি অঙ্গুত্তর ভিক্ষুবরে অমুক বইয়ান দে অনুবাদ গরিবার লাই, সে তো প্রতিসম্ভিদা মার্গ। এমন হুশি লাগে গই, হতা তো দায়, হারন তে মোর আরাধ্য, তে মোর মাথা উগরে, মনর মধ্যে, তে তারে চিনে সে আগে, ইজেবে আয়। তে চিনুম যদি তে যদি ন অতো জীবনান কি অইলো? এমন এমন ভান্তে এলাক, আইসি উন বয়সত সময় ঘরত যাগই লেহাফরা গরলই, হইয়ুম বেশি। হয়তো বা লেহাফরা গরলুম, মা বাবা গন হাক্কা আত্মীয় এলাক, হয়তো বা ঢাকা ইউনিভার্সিটির মধ্যে আমার হাক্কা আগে দায়গর সদর, হয়তো বা সে লাইনে গেলুম দই, লাইফ 10 জনর মতন অইলুম। কিন্তু এই তীর্থ হয় দে, ন অইলুম হয়তো বা। হারন লাইন ন হাবা গেলে ন অয়। পূজ্য বনভান্তের হদা উপদেশ এমন ভাবে মনরে হামড়ে দিচ্ছি, তে থানাত্তুন একেবারে যদে ফরে থেবার এক্কান প্রত্যয় গড়ি উঠছি। এনে ন অইছি রে, কল্যাণ মিত্র মানে কি তোরে ফথ দেখে দিয়ে যাবো? যেমন তুই চাকরি গরর বা এক্কান হয়তো বা তত্তুন আরো বেটার অপশন থাই ফারে। তুই যে এতক বছর শিখি আইচ্ছুস, সেই আইচ্ছুস, সে ফথত আঁডর, হয়তো বা তোর আরো গম অপশন থাই ফারে, কিন্তু সে ফথটান দেখে দিয়ে তো একজন মিত্র প্রয়োজন অইবো, অয় না ন অয়? লাইফ তো লাইফই, বেক্কুনে সে ফথত আঁদন, ন? চাকরি গরো, বাউরি গরো, ইয়ান এক্কান লাইফ। কোনো এর মধ্যে কমপ্লেইন নেই, কিন্তু প্রব্রজ্যা জীবনর মতন এই ফথটান তো দেখে দিয়ে একজন মিত্র প্রয়োজন এলো। তে পূজ্য বনভান্তেরে মুই হংগে তার প্রতি মোর এমন এক্কান কৃতজ্ঞতা, হনে হি হবো হবর ন ফাং, এক দাই ভান্তেরে ন চিনন, সিগনত্তুন ভান্তে হুড়ে থেনে থেই, যাই বছর এলুং আই। তে এক্কান আলাদা এক্কান কৃতজ্ঞতা উৎপন্ন অইয়ে তার প্রতি। এবং সে প্রেক্ষাপটে সাঙ্গে এই, হি হবো কল্যাণ মিত্র। তে সব সময় এক্কান ফথ দেখে দিতো দে, মুক্ত, দুঃখত্তুন মুক্ত, অমুক গরো, সমুক গরো। তে মুই মোর জীবনর মধ্যে সেলুম গই দি, এই কল্যাণ মিত্র আসলে, মানে আমি তো নাদং ছাড়া বেক্কুনে, দে, অবিদ্যা লই আদং হাজরত আগি, ভান্তে শ্রমণ অইলেও, আমিও তো স্টুডেন্ট শিখির, নয় না? তোমাদের কেন, তুমিও যেমন উপাসক উপাসিকা, আমিও তেমন বুদ্ধ শিষ্য। তা আমি প্র্যাকটিস গরি, নিজরে গড়ি তুলিবার। কিন্তু এত সহজ নয়, কারণ গদে গদে গাত, হাত্ত গাত্ত, গাড়ি লই গেলে জাগারায়, আরো আগে দে হাঙেল ফিরে, হক্কে হাঙেলান আরো বেশ জাদা যায়। উপমা দি হদান হতি আয়। মানে এমন না, এমন অবস্থা, ফথটান এত গম নয়, আমিও অতি ফিরিল্লে দিদিল্লে, ও, সে আরো রোগখান বাড়ি যায় ওই। তার মানে কি? এই যে বর্তমান সময়ত আগে সব সময় নিত্য আমি যে রং তামাশা, নিত্য ভুল ফথর আহ্বান, ও, ইয়র মধ্যে গম ফথটান দেখে দে না। সে আমারে হি তোমারে, হয়জন আগন। বানা টেঁয়া পয়সা হামো, অমুক গরো, সমুক গরো, এই গরো, সেই গরো, সোশিয়াল সার্ভিস, এই হদানি হইয়া আগন। হয়জন মনর শান্তি অর্জন গরো, এই হদানি হয়জন হদন দেইয়ে? হয়জন আগন, আগন নি দেয়? খুবই কম। থেলেও খুবই লিমিটেড। তে দেখা যায় যে আমি সোশিয়াল হদাবার্তা, সামাজিক জীবন ক্যারিয়ার গঠন করতে করতে এমন এমন মানুষ আগন, এক্কান পর্যায়ে যেনে জীবনান তাইদু, মানে কি অনুভূতিহীন অই যিয়ে গই। এই আগং আগঙ্গে আয়, গরমর গরমত্তে আয়, বাজিবাল্লাই গরা ফরের গরমত্তে আয়, এর মধ্যে তে সদ্বোধ তো কেন পাই আয়? কিন্তু জীবন তো এদক্কে নবার হদা ন এলো। জীবনান আরো দোল অনা, আরো সুগর অনা, আরো শান্তির অনার হদা এলো। তে এই হদানি হুত্তুন ওই কল্যাণ মিত্রর প্রয়োজন। যে অর্থাৎ তো আমারে হি গরিবো, কল্যাণ মিত্র এক্কান লক্ষণ আগে। ওই কল্যাণ মিত্র হল্লে দি, তে ভুলত্তুন টানি তুলিবো, গম হামত বাজাই দিবো। অমুক বাপ, এনুক্কান ন গরিস, খারাপ অইবো। অমুক মা, তুই ফারলে অষ্টশীল ফালে, ও, তুই ফারলে যিনি আগে সিয়ানরে যথা ধর্ম, মানে পরিবার বউ সাজাই তুলিস, হুদো বউ থাইলে তারার লই গমে ব্যবহার গরিস, ও, নিজর ঝিও দক্কেন, এই যে হদানি, ইনি আসলে খুব প্রয়োজন আমার জীবনত। এত্তুন আরো গভীর হদা হি আগে? এত্তুন আরো গভীর হদা ধ্যান গরানা, অনুশীলন গরানা, মৈত্রী ভাবনা গরানা, ক্ষমা গরি রেডি গরানা। এই হদানি নিত্য আমি যে শুনি ন ফাইছি রে। আর এক্কান হদা, ঘরর গরু বলে গাধার গাইর ন হায়। হদান বুঝছো না বুঝো? বাবে যদি সে উপদেশ চানে ফোঁসারে দে, নয় শুনন এক্কা। শুনন না ন শুনন? মা বাবে সবসময় উপদেশ দন ফোঁসারে, ন শুনন দেই। এক্কে বাস্তব। বাপ মা যত পণ্ডিত হোক, জ্ঞানী হোক, ধার্মিক হোক, তারা হদা তারা ফোঁসা শুনিবার ন চান অত্ত। তে সেই কারণে মুই চাঙ্গে এদক্কেন কল্যাণ মিত্র আসলে খুব প্রয়োজন। তে ত্রিপিটকর মধ্যে উল্লেখ আগে দে, বুদ্ধ হল্লে দি কল্যাণ মিত্র লাগিবো না ন লাগিবো? কল্যাণ মিত্র আমা ভান্তে উনর জীবনত হত্তে আনন্দ ভান্তেরে হয় দি, হে আনন্দ, তোর জীবনত কল্যাণ মিত্র হয় পার্সেন্ট লাগিবো? হদান বুঝছো না ন বুঝো? তোর জীবনত একজন good friend, spiritual teacher বা কল্যাণ মিত্র কত পার্সেন্ট লাগিবো বলে মনে গরো? তে হদে অর্ধেক, মনে গরো 50%। বুদ্ধ আজিনে হলো দে, সিবে শব্দখান এলো দে এদক্কেন, উক্কো সুন্দর এক্কান জীবন, আধ্যাত্মিক ব্রহ্মচর্য জীবন গঠন গরতে কল্যাণ মিত্রর ভূমিকা হত্তমান বলে মনে গরো, ইবা তো মূল হদাগান। হদা বুঝছো? তে অতে হইয়ে দে অর্ধেক। উক্কো দোল এক্কান আধ্যাত্মিক জীবন গঠন গরতে কল্যাণ মিত্রর ভূমিকা হত্তমান? তে হইয়ে দে অর্ধেক। বুদ্ধ আজিনে হলো দে না দে হর, শতভাগ। কল্যাণ মিত্র থাইলে জীবন শতভাগ পরিপূর্ণতা অয়। এই হতাগান শুনিনে যেক্কে মুই ফইজ্জং, এমন মর বনভান্তেরে মিস মানে গইজ্জং, এমনই তো বুঝছি। ওই যে ইয়ে হর, শতভাগ পূর্ণ গইজ্জে দে তে, হত ভিক্ষু শ্রমণর তে হুদো, হত দায়ক দায়িকার তে হুদো, অয় না নয়? তা হতানি শুনিলে জানে মানে মনান দোল অই যায় দি। রগান শুনিলে গম লাগে গই দি। মুই তার দেশনা শুনি ন ফারি, এক লাইন দুই লাইন শুনিলে গায় গায়, যার হতা হতে গম লাগে দে। গায় গায় মনান মানে সব দিয়ে, মানে হনো প্রকার যদি জাউলুক থায়, ফরিষ্কার অই যায় দি। হারন তারে কল্যাণ মিত্র হিসাবে মাইন্যে দি। তা তুমি হারে মানো? মানা ফরিবো সি। দে, জীবনে হনো না হনো জনরে হুদো হিসাবে মানা ফরিবো। অন্তত মনে মনে হলে মানা ফরিবো। তে সে হারনে বনভান্তের হদা সুরে হলে সারিপুত্ররে মানানা, মোদগলায়ন ভান্তে মানানা। যারা আর্য অরহত তারারে মানানা। দে, আমি তো হাজা, আমি তো সে পথত যাইবো ন যেই। তা তারারে মানানা। আর বর্তমান সময় ভান্তিনরেও যদি সম্ভব হয় কল্যাণ মিত্র হলে তারাত্তুনও বুদ্ধি পরামর্শ লনা। তা তাহলে এনে কল্যাণ মিত্র দুই প্রকার, গৃহী কল্যাণ মিত্র, ভিক্ষু কল্যাণ মিত্র, আধ্যাত্মিক কল্যাণ মিত্র, গৃহী জীবনর কল্যাণ মিত্র। এই জিনিসসান তোমাত্তুন চিন্তা গরা ফরিবো। যেমন চঅ, ভালো একজন যদি গাইড দিয়ে থাই দি অয়, গদে গদে ফদে ফদে এক দাগি হন দে, মুই জীবনত হনোদিন মাইনষর সহযোগিতা ন ফাং। এই সহযোগিতা ফাত্তে যে কল্যাণ মিত্র অইয়ে। হতা বুইজ্জো? মরে হনোদিন বলে অমুক জাগাত অমুকরে রেজাল্ট দিয়ে আগন, মুই তো গায় গায়। সে হারনে মুই বারবার চেষ্টা গরি না ফেল মারানোর। মর যদি মামু থেদো, হাক্কু থেদো, চাউরি বাউরিত রেজাল্ট অইলো। হতা হতা। মর যদি ভালো এক্কান মানে ব্যাকগ্রাউন্ড যদি সাপোর্ট দিদু, মুই অমুকখান গরি ফাল্লুম। হন দে সি এক দাগি দে। তে ইনি অত্তে গৃহী জীবনর কল্যাণ মিত্র, আর আমার অত্তে আধ্যাত্মিক জীবনর কল্যাণ মিত্র অত্তে আর্য অরহত যারা তারা। তাই এক্কুনু এই যে মা বাবার হতা হইলুম, এদোক্কেন সের বাবইতে মা বাবার মধ্যে দেবদেবী দোক্কেন অলে তে প্রভু ধার্মিক অইবো বা গম অইবো, কিন্তু কল্যাণ মিত্র ন ফেনে যদি হারাপ মিত্র ফায়, যে ফদত যাইবো, ফদত যাইবো। বুইজ্জো না ন বুঝো? হিত্তে হঙর হদান? অঙ্গুলিমালে, তার মনত আগে না নেই? অহিংসক, তার নাম এলদে হিংসক। ইনজে গরি যাইবো। তার যেহেতু রাশি বসে নেই গুণে দেদে, তে বেলে বিরাট ডাগে দবো। তে হারাপ ইয়ে অইবো। কিন্তু তার মা বাপ, মা বাবর গুদিয়ে এবং ফরিবেশর গুদিয়ে, তে কি অইয়ে, খুব গম অইয়ে গই। শেষমেশ ওই তার গুরুবো কল্যাণ মিত্র আর অই ন ফারে, তে তারে হারাপ্পান হই দে, হারাপ পথত বাজে দে। তে যাই হোক, হারাপ কল্যাণ মিত্র ফেনে ফেয়ে তে বরবাদ যাইয়ে, শেষ কাদাইলে বুদ্ধ দোক্কেন মহা কল্যাণ মিত্র ফেনে ফেয়ে আবার জাতত ফিরি আইস্যে, কি জাতত? প্রকৃত আর্য জাত হয় দে। এই অঙ্গুলিমাল উগ্গো গাথা হইয়ে, সে গাথাবর চাংমা হদা ভাঙিলে অয় দে, মুই আর্য জাতত জনম লবার ফরে সৎ জ্ঞানে প্রাণী হত্যা ন গরং। এই হদা সত্য অই থাইলে ও বোন তোর ফেডর গর্ভবো সুরক্ষা ফাদক। ইবা অঙ্গুলিমাল ফরিত্রাণ ন সিদে, ইবা তে বুদ্ধ যেক্কে তারে ফরিত্রাণ ন সিগাই দিলো, অঙ্গুলিমালে লাজে লো। হয় দে মুই তো বউত প্রাণী হত্যা গইজ্জুম, মানুষ মাইজ্জুম। হয় দে না। তুই আর্য জাতত জনম লবার ফরে তুই হনো প্রাণী হত্যা গইজ্জুস নি? মানে অরহত অবার ফরে? হয় দে ন গরং। হয় দে সালেন, তুই এই সত্য ক্রিয়া গরি অমুক মিলেবর কি তারে মঙ্গল অবার আশীর্বাদ দিয়া আইয়ই। সেত্তুন ধরি সেই অঙ্গুলিমাল সূত্রবো এবসং কল্পস্থায়ী ক্ষমতা হইয়ে সিবারে। এই ভদ্রকল্প যতদিন টিকি থাইবো, এই অঙ্গুলিমাল সূত্রবর ক্ষমতা ততদিন থাইবো। ফরিত্রাণ নাই। এই অধিষ্ঠান হয় দে ইবারে। অঙ্গুলিমালর আর্য জাতত যেক্কে তে মানে উৎপন্ন অইয়ে, মানে জন্ম লইয়ে, অরহত অইয়ে, সে ফরত্তুন তে সৎ জ্ঞানে প্রাণী হত্যা ন গরে। এই হদান যদি সত্য অই থাই দে অয়, যতজন মানে সিক্কেন গর্ভ যন্ত্রণা হইত্য ফাদন, তারার গর্ভ যন্ত্রণা সুস্থ হোক, মঙ্গল হোক। তে ইয়ান লই আবার আমার এক্কান ভুল বুঝাবুঝি আগে। কি ভুল বুঝাবুঝি? এক দাগি ভান্তে ফান গরন, সিক্কেন যদি মানে সন্তান সম্ভবা অয় দে অয়, ফোসা ফেবার অয় দে অয়, হয়তোবা অইবো। ওই অঙ্গুলিমাল সূত্রবো হবা যে নতুন। তারা হন দে অঙ্গুলিমাল সূত্র বলে ফো অই যাই ওই, ইবা দিলে বলে গর্ভপাত অইবো। শুনো না ন শুনো হদা? ন শুনো? গেল্লেবার মুই এক্কান জাগাত ফাঁও যেনে একজন সে হদাগান হানত দিলো। হয় দে ভান্তে আমি অঙ্গুলিমাল সূত্রবো ন শুনি হয় দে। মানে এদোক্কেন সিচুয়েশনত। ওতে হিয়া, হয় দে, সিবে শুনিলে বলে গর্ভ, মানে গুরবো দোলে ভূমিষ্ঠ অয়, এক্কে অর্ধভঙ্গ গরি শুনিলে, নষ্ট অই যাইবো গই। নি আগে ভাগে, আগে ভাগে অই যাইবো গই। ওরে, হয় দে হদান তো, কি দোক্কেন অই গেল গই, সাদে। বুঝিলি বুঝ, ন বুঝিলি নয়, সিক্কেন অই যাইয়ে গই ব্যাপারান। মানে, অঙ্গুলিমালর লাস্টে হল্লো দি, এই, এতেনা সাচচাবাচেনা সত্থি তে হোতু গাব্ভাস্সা সাব্বাদা। মুই গোদাগান ন হঙর, বেগর লাস্টরগান হইয়ঙ্গে। সিয়ানর চাংমা হদা ভাঙিলে অইবো দে, অঙ্গুলিমালর এই সত্য ক্রিয়া যদি সত্য অই থাই দে অয়, এই সত্য ক্রিয়ার ফলে অমুকর গুরবো, সিজিবো, গর্ভ আগে দে, সিবে রক্ষা ফাদক। তে সিবে কি গরি গর্ভপাত অইবো? হতা বুঝো ন বুঝো? এই তো ভুল কনসেপ্ট। ধর্মর অজস্র এদোক্কেন সিগন সাগন, হাক্কি নাক্কি সিগন সাগন, হুদি নাদি, বেদের সেদের জিনিস আগে দে, যিউন লই মাইনষর এক্কান ভুল ধারণা চলের। তে যাই হোক, তোমারে হদা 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 সিয়ান হই দিলুম, হনোদিন যদি শুনো দে, এক্কা ভুলান ভাঙি দিবা। বেগর লাস্টে এদে স্বস্তি হোক, স্বস্তি বলতে মঙ্গল অনা, রক্ষা ফানা, দে, তে সেই কারণে এই যে হদান হঙর, ত্রিহেতুকে মা বাপ ধার্মিক ফেলেও ন অইবো, তারে কল্যাণ মিত্র ফাই ফারা জুক্কল গরি দে ফরিবো। এক্কো আইত্যে নানু আগো, ও, তারাত্তুনো কল্যাণ মিত্র ফরিবো। মোর চোখ দেগা, অথবা হয় দে এক দাগি আহন দে, গুরো বরে দে, অমুক চাবো, সমুক চাবো। হন দে ই হারনে হন হবর ন ফান, হারন তে সিনি অভ্যেস অইয়ে দো, অজবা হয়, কিংবা মানে হারাপ ফান শিখায়। এমন এমন দেইক্কঙ্গে, তা বাবা হাই দে মদ, বোতলর ঢাকনির মধ্যে এক্কা এক্কা গুরো বরে, এদোক্কেন গুরো বরে, হাবে দে আরো। হয় দে, রগ অবো হয় দে, অলি অবো। মুই হবর ন ফান, সিয়ান আসলে হয় না ন হয়, তে বাপ্পো হাই দে বিদেশি মদ সিদে, এক্কা এক্কা গরি হাবে দে। তে তা মা এক্কা রাগ সিয়ান লই অদা অইতে, হইজ্জে, ন ফারে। হয় দে ইনি হেলে হর, তো হর ন হয়, এক্কা এক্কা হেলে হর, শক্তি, ভিটামিন। হত্তুন শিখি আইচ্চন হিজেনি, সিনি হেলে বেলে ভিটামিন অলে অই ফারে, তবে অতে তো সমস্যা অই যার লই, চিগনত্তুন। তে এই হারনে মা বাবার দায়িত্ব অবো দেহি, এইচ্চে জন্মদিনত তার ভবিষ্যৎটান এইচ্চেত্তুন নিশ্চিত গরানা, দে হেদোক্কেন গরি। হয় দে শিক্ষা, দীক্ষা, ধর্ম, এই সমস্ত ব্যাপারে তারে এক্কান গোল ফিক্স গরি দিয়ে ফরিবো। তুমি যিয়ান আচরণ গরিবা, তারা সিয়ান গরিবো, ন? তে দুই রকম উদ্দেশ্য আগে, সিয়ান হনে শেষ গরি দিন হদাগান। 5টা 56, দুই রকম উদ্দেশ্য। এক্কানতে আমি বেক্কুনে, তুমি আমি বেক্কুনে, প্রথমত আমার লাইফত এক্কান গোল আগে। তোমার আগে না? আগে না নেই? আগেও। গোল্লান কি অই ফারে? মুই মর মতন গরি হঙর, ন মিলিও ফারে। হয়তোবা জীবিকাগান গম অবো, মানে টেঙা হামাইবার ফত্তা নাই, মানে মোটামুটি এক্কান স্টেবল ইনকাম থাইবো, যে যাই চাকরি গরক, ব্যবসা গরতক, ন? সিয়ান আগে না নেই? বেক্কুনর এভারেজ থাই। দ্বিতীয়ত অবো তে যিউনরে হইত ফায়, মা বাপ, বেই বোন, জামাই ফোসা, তারার লই তে হুব মিলি জুলি এক্কান নিজর চিগন চিগন আউচ্চুন ফুরন গরিবো। অয় না নয়? আগে না নেই? অয় দে ন? এদোক্কেন অয় দে ন? এবং এর দুটোর মধ্যে তে মানে এক্কান তার চিগন চিগন মানে আয়োজনুন পরিপূরণ গরি আউচ্চা নিয়ে আয়। তে সুন্দর মতন এক্কান সুখর সংসার নির্ভেজাল ভাবে তে হাদাই ন যাইবো। শেষ পর্যন্ত মরি যাইবো গই। সিয়ান তো প্ল্যানত নেই, সিয়ান সময়ত আছে দিয়ে। হনো জনে প্ল্যান ন গরন। তে এদ্দুর পর্যন্ত থাই। এবং এই সিননান ফিল্মত বাইর দেখান। অয় না নয়? এতটুক পর্যন্ত দে, এরপরে পরিসমাপ্তি। এরপরে কি অবো চিনি নেই আর। এক্কুনো ইয়ানতে গৃহী জীবনর এক্কান গোল হম্বে, লক্ষ্য। সাধুবাদ। কিন্তু ইংরেজিতে এক্কান হদা আগে, সিয়ানরে চাংমা হদা হলে বুঝাই দি, a man is incomplete without spirituality. একজন মানুষ আধ্যাত্মিকতা ছাড়া অপরিপূর্ণ থেই যাইবো। হারন শত মা বাপ বেই বোন থক না হেন, প্রত্যেক মানুষই তে গায়, ইচ্ছে গায়, যাইবো গায়। তার এই প্রসেসসান তে সোমার বদের বেক্কুন লই মিলিজুলি আগে ঠিকই বেক্কানি গরের, কিন্তু তার গভীরতায় তার মনর দুঃখ, তার শারীরিক যন্ত্রণা, প্রত্যেক কিছুর সাক্ষী তে গায় অবো দে। কোনোদিন দ্বিতীয় জন অই ন ফারিবো। হত্তমান গম লাগের, তুমি হবর ফাইবা দে। হত্তমান হারাপ লাগের, শরীরত যন্ত্রণা লাগের, মানে যার অয় তে বুঝে দে। অন্য হনো জনরে ভাগ দি ফারে নি? 10 মাস 10 দিন ফেডত রাগে নি, মা বাবা কিন্তু হবর ন ফায় দে। সে জীবত্তুন আসলে হত্তমান হারাপ লাগের, ও। সে হারনে হয় দে দ্বিতীয় এক্কান গোল থা ফরিবো। এই হৃদয়র মুক্তি, এই অশান্ত হৃদয়রে শান্ত গরানা, দুঃখপ্রাপ্ত এই সংসার জন্ম পুনর্জন্মরে গতি নিরোধ গরানা, এই হদাগান বুদ্ধ, মহাপুরুষ, এদোক্কেন তারা বারবার হই যাইয়ন দে, যে দেশনা তুমি আমি শুনি আইচ্ছি। তো সেই কারণে তোমার আমার বেক্কুনর দুইয়ান গোল, হয়ান গোল? দুইয়ান গোল, লক্ষ্য বা গন্তব্য। এক্কানতে এই জীবনান দোলে হাদানা এবং নির্বাণ সুখ লাভ গরানা। একে নির্বাণ সুখ লাভ গরতে জেনে যেই এই দান, শীল, ভাবনা, ইউনর অনুশীলন। সংক্ষেপে ইয়াই হদাগান, মানে বেগর লাস্ট হদাগান। এবং এই জিনিসসান গরতে জেনে যেই এদক্কানি হদা আরগানা। তুমি বেক্কুনে ম্যাচিউর, পরিণত বয়স্ক, বুঝিবার ক্ষমতা আগে, কিন্তু মাঝে মধ্যে কি অয়, ওলো যাই দি। বেক্কানি হবর ফাইবার পরেও মাঝে মধ্যে বেক্কানি লাগাম ছাড়া অই যাই অই দে, মানে নিজর নিয়ন্ত্রণে ন থাই আয়। সেই কারণে কি গরা ফরিবো? বুদ্ধং শরণং গচ্ছামি ল ফরিবো। যদে ফদে মনত্তুন বুদ্ধর শরণ দেইন্যা বেলে ল ফরিবো। ধাম্মাং শরণং গচ্ছামি, ধর্মর শরণত যা ফরিবো। কি? ধর্ম মানে সত্য। সত্যগান যে জানে, তার দুঃখ হজম গরিবার ক্ষমতা বাড়ে দে। যাই অই ন হম, হয়তোবা এই ত্রিয়েদুগর মার হদা হদা বেলে, তার বেলে হনো এক্কান হারনে বেলে মনর মধ্যে হয়তো যাক্কে। তে যদি ধর্ম সত্যগান জানে, তার হয়তোবা হনো জনে বেলে তার এক্কান মানে গরম গরি হদা হইয়ে, হদা হদা হয়, তার সিয়ান লই মনর দুখ। তে যদি সত্যগান জানি ফারে, তে যদি ক্ষমা গরি দি ফারে, দেখা যাইবো দে তার কি দুঃখগান হজম গরিবার ক্ষমতা বাড়িবো দে। তে সেই কারণে হয়তো দুঃখ থেইও ফারে, যাইও ফারে, কিন্তু আসল উদ্দেশ্য অবো দে আমি যেন হজম গরি ফারিবার ক্ষমতা অর্জন গরি ফারি। এই ধর্ম শরণ ললে সে ক্ষমতা বাড়ে। আর সংঘ, এই সংঘ কি দে? ওই যে কল্যাণ মিত্রর হদা হঅর, এই কল্যাণ মিত্রর মধ্যে দুই ক্যাটাগরি আগে, এক্কানতে জুনিয়র, এক্কানতে সিনিয়র, এক্কানতে মানে চিগন ছাগন, আর এক্কানতে ডাঙর। এই ডাঙরতে আর্য সংঘ, আর চিগন ছাগনতে সম্মতি সংঘ। তো সেই কারণে সেই সংঘ আমার শিক্ষক, সংঘ আমার পথপ্রদর্শক, ধর্মগান দেখে দিবা কে আয়। হারন গেঁহি জীবনর মইধ্যে এদক্কেন গরি এদক্কানি ধর্ম হদা অনুশীলন গরনর হয়তো সুযোগ সম্ভব ন অয়। সে কারণে ভান্তে উনত্তুন ধ্যান কিভাবে গরে, কিভাবে প্র্যাকটিস গরে, ধর্ম হদা শুনানা, এই জিনিসুন তারারে আমি মাস্টর হিসেবে, কল্যাণ মিত্র হিসেবে, পথ দেগে দিয়ে হিসেবে তারার শরণ লনা দে। তে এই ত্রিশরণ তুমি মনত বুগত বানি রাগেবা, তোমার জীবন সুখ হোক, শান্তি হোক। আমি বেক্কুনে ভান্তে দাগির পক্ষত্তুন সিজিবরে পুণ্যরাশি দান গরির, আমি আমার জন্ম জন্মান্তরে যা পুণ্য লাভ গইচ্ছি, তাইও এক্কান সুন্দর দোল এক্কান জীবন গড়ি তুলে দোক। তবে এক্কান হদা মুই আবার হম, তার গান ব্যাপার আলাদা, তোমার আমার ব্যাপার আলাদা। বেক্কুনর যেন হজম শক্তি বাড়ে ফারা, ওই ধর্ম জ্ঞানর দ্বারা দুঃখ হজম গরিবার যেন আমার ক্ষমতা বাড়ে ফারা দে। তে সেই কারণে বেক্কুনর ধর্ম জ্ঞান উদয় অদক, শুভ বুদ্ধির উদয় অদক, বুদ্ধর পথহান তুমি আমি সুখ পেই, এবং তোমারও যাত্রা শুভ অদক, এচ্ছেরে তো তারা হারা যেবা গই, ভালো দূরত যেবা, তে তুমিও যেন ধর্মহান হৃদয়ত লালন গরি যেই ফারো, তেই ফারো, যিয়ত আগো, সিয়ত যেন ধর্মহান তোমার নিত্য আমি যে থাই, এই পুণ্য আশীর্বাদহান দিনেই, অনুত্তর পুণ্যক্ষেত্র ভান্তে দাগিরে আত জোড় গরি বন্দনা গজেনেই, তোমার প্রতি সিদ্ধিকল বালা দিয়ে আশীর্বাদ, শুভেচ্ছা জানাইনেই মো হদানি ইয়ত থুম গরি দিলুম। 6টা, 7টা, 8টা, 8টা বাজে দেবো। ভান্তে, ভান্তে। পানীয় দান, পানীয় দান, পরিত্রাণ, পরিত্রাণ, শ্রবণ গরিনে, শ্রবণ গরিনে, যতখানি, যতখানি পুণ্য সম্পত্তি, পুণ্য সম্পত্তি লাভ গরিল, লাভ গরিল, এই পুণ্য ফলে, এই পুণ্য ফলে, প্রার্থনার বলে, মনুষ্য লোকত, মনুষ্য লোকত, মনুষ্য সুখ, মনুষ্য সুখ, দেব লোকত, দেব লোকত, দেব সুখ, মনুষ্য লোকত, মনুষ্য লোকত, মনুষ্য সম্পত্তি, দেব লোকত, দেব লোকত, দেব সম্পত্তি, নির্বাণ সুখ, নির্বাণ সুখ, নির্বাণ সম্পত্তি, নির্বাণ সম্পত্তি লাভ হোক, লাভ হোক, এই পুণ্য ফলে, এই পুণ্য ফলে, সপ্ত, সপ্ত, আর্যধন, আর্যধন, লাভ হোক, লাভ হোক, জন্মে জন্মে, জন্মে জন্মে, আয়ু, আয়ু, বর্ণ, বর্ণ, সুখ, সুখ, বল, বল, প্রজ্ঞা, প্রজ্ঞা, লাভ হোক, লাভ হোক। সেই সমারে, সেই সমারে, আত্মীয় সম্পত্তি, আত্মীয় সম্পত্তি, ভোগ সম্পত্তি, ভোগ সম্পত্তি, আরোগ্য সম্পত্তি, আরোগ্য সম্পত্তি, দৃঢ় সম্পত্তি, দৃঢ় সম্পত্তি, দৃষ্টি সম্পত্তি, দৃষ্টি সম্পত্তি, প্রজ্ঞা সম্পত্তি, প্রজ্ঞা সম্পত্তি, লাভ হোক, লাভ হোক। এই পুণ্য ফলে, এই পুণ্য ফলে, চারি অপায় ডাক, চারি অপায় ডাক, বন্ধ হোক, বন্ধ হোক। বর্তমান, বর্তমান, ভবিষ্যৎ, ভবিষ্যৎ, সকল প্রকার, সকল প্রকার, ভয়, ভয়, অন্তরায়, অন্তরায়, উপদ্রব, উপদ্রব, মঙ্গল, মঙ্গল, খারাপ দোজা, খারাপ দোজা, কি দোজা, কি দোজা, কুনি দোজা, কুনি দোজা, বেক্কানি, বেক্কানি, সাদা দোক, সাদা দোক। এই পুণ্য রাশি, এই পুণ্য রাশি, আমার, আমার, বুড়ি দিয়ে, বুড়ি দিয়ে, মা বুলেদি, মা বুলেদি, বাবা বুলেদি, বাবা বুলেদি, শ্বশুর বুলেদি, আমা বুলেদি, আমা বুলেদি, সাত বংশ, সাত বংশ, পরম্পরা, পরম্পরা, সাত কুল, সাত কুল, পুণ্য দেবার, পুণ্য দেবার, কাত্তেলে, কাত্তেলে, তারার উদ্দেশ্যে, তারার উদ্দেশ্যে, এই পুণ্য রাশি, এই পুণ্য রাশি, দ্বিতীয়বার, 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 দান দি, দান দি, এই দান, এই দান, অনুমোদন করি, অনুমোদন করি, কালগত, কালগত, সহ, সহ, পৃথিবীর, পৃথিবীর, পরম্পরায়, আমার, আমার, প্রত্যয়ে, প্রত্যয়ে, অথবা, অথবা, আদিম পুঁজি, আদিম পুঁজি, অথবা লেখাপড়ায়, লেখাপড়ায়, শিক্ষা দীক্ষায়, শিক্ষা দীক্ষায়, উচ্চ শিক্ষায়, উচ্চ শিক্ষায়, শিক্ষিত হলে, শিক্ষিত হলে, মানুষের মতো, মানুষের মতো, আদর্শবান, আদর্শবান, জ্ঞানী গুণী, জ্ঞানী গুণী, মানুষের মতো, মানুষের মতো, সৎপুত্র, সৎপুত্র, সুপুত্র, সুপুত্র, নিরোগী জীবন, নিরোগী জীবন, সুস্থ জীবন, সুস্থ জীবন, সুখর জীবন, সুখর জীবন, দীর্ঘায়ু জীবন, দীর্ঘায়ু জীবন, লাভ হোক, পৃথিবীর, পৃথিবীর, বাংলাদেশত, বাংলাদেশত, আমার এই, আমার এই, শিলচর গ্রামত, শিলচর গ্রামত, সুখ শান্তি, সুখ শান্তি, প্রতিষ্ঠিত হোক, প্রতিষ্ঠিত হোক। বুদ্ধ শাসন, বুদ্ধ শাসন, পরম পূজ্য, পরম পূজ্য, ভান্তে, ভান্তে, শাসন, দিন দিন, দিন দিন, উত্তরোত্তর, উত্তরোত্তর, উন্নতি, উন্নতি, শ্রীবৃদ্ধি, শ্রীবৃদ্ধি, উজ্জ্বল, উজ্জ্বল, আলোকিত হোক, আলোকিত হোক। শ্রী শুভ, শ্রী শুভ, জন্মদিন, জন্মদিন, শুভ, শুভ।